ประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมีมาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ เจริญสุขเจริญธรรม ศรัทธาสาธุชนคนดีทุกคนทุกท่าน ธรรมะสวัสดี สวัสดีปี๋ใหม่ ปี๋เก่า 2568 ได้ผ่านป๊นล่วงไปแล้ว วันนี้วันพฤหัสบดีตี้ 1 เดือนมกรา ศักราชพระพุทธาได้ 2569 พระวรรษา ศรัทธาญาติโยมตังหลาย เฮาต้านเจ้าตังหลายได้ข้ามป๊นปี๋ใหม่มา โดยเรื่องราวต่างๆ มากมาย ทั้งดีและบ่ดี ทั้งมีความสุขและก็มีความตุ๊กข์ ทั้งรื่นเริงผ่องใสและห่อเหี่ยวจิตใจ๋ แต่เฮาก็ได้ผ่านมันมาแล้วเนาะ มาเถิงปี๋ 2569 วันนี้เป๋นวันเริ่มแรก หลายคนก็คงจะได้สั่งสมยังก๋องบุญก๋องกุศล ได้หื้อตาน ได้ปฏิบัติธรรม ได้ฮักษาศีล ได้ทำกิจกรรมต่างๆ ตี้มีประโยชน์แก่ต๋นตั๋วของเฮาต้านเจ้าตังหลาย วันนี้ก็ขออำนวยปอนหื้อศรัทธาญาติโยมทุกคนทุกท่าน ปี๋ใหม่แล้วขอหื้อสิ่งใหม่ๆ สิ่งดีๆ ตังหลายได้เกิดขึ้นแก่ศรัทธาญาติโยมตังหลาย กึ๊ดนึกปรารถนาสิ่งนึ่งประก๋านใด เป๋นไปโดยชอบประกอบโดยธรรม ขอกำมะกำปรารถนา ความปรารถนา ศรัทธาต้านเจ้าจุ่งสำเร็จโดยพลัน จุ่งสำเร็จโดยพลัน จุ่งสำเร็จโดยพลัน วันนี้อาตมาภาพและท่านอาจารย์พระครูสิริธรรมบัณฑิต ซึ่งรับผิดชอบรายการ 15 นาฬิกาถึง 17 นาฬิกา มีภาระธุระตี้จะต้องทำ ศรัทธาญาติโยม ฉะนั้นจะขออนุญาตอำนวยปอนแล้วก็จะเปิด เป๋นวันนี้ก็จะเอาธรรม ตั้งธรรมหลวงเตศน์มหาชาติตี้ทำกั๋นตี้วัดบรรพตสถิตในช่วงพรรษาตี้ผ่านมา มาแบ่งปั๋น มาหื้อศรัทธาตี้บ่ได้ฟังกำเตื้อได้ฮับฟัง ตี้ฟังแล้วก็ฟังแหมก็ม่วนแหมเนาะ ต๋อนนี้อาตมาภาพจะได้ไปธุระนะ ไปร่วมบุญตี้บ้านแม่ บ้านจูดใต้ ตานผ้าป่า ไปเปิ้นจะสร้างก๋ำแปงเนาะ แล้วเปิ้นเข้ากรรมรุกขมูล เปิ้นก็มาขอผ้าป่าสักก๋อง ได้เป๋นเจ้าภาพผ้าป่า ได้เป๋นเจ้าภาพผ้าป่าหื้อเปิ้นหนึ่งก๋อง ก็เดี๋ยวจะเอาไปทอดถวาย ถ้ากลับมาตันก็จะมาจัดรายก๋านต่อ ถ้าบ่ตันก็คงจะหื้อศรัทธาญาติโยมได้ฟังเทศน์มหาชาติตั้งธรรมหลวงยาวไปเลยเนาะ เอา ศรัทธาญาติโยมพร้อมแล้วก็ได้สดับฮับฟังด้วยความตั้งใจ๋เนาะ ฮับรองว่าม่วนแน่นอนสำหรับตั้งธรรมหลวงตี้ได้บันทึกไว้ เอาละศรัทธา แป๊บนึ่ง ปอใส่น้ำธรรมสักสองสามบัง กั๋นว่าอิดไหนก็อ่อยยาง จุ่งว่านะโม ไป สาธุ อนุกัมปิมัง พระชัง อาราธนัง กาโลมาเส เสี้ยงไปแล้ว บัดนี้ก็มาเถิง ละมาเถิง ตึง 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 จู้จกผูกถ้วนหาง ขอจวนมวลศรัทธาเหล่าเจ้าข้า ก็อ้อยฟังไปแลนา นะโมตัสสะ ธุ อันนี้จุบ่ได้ ไปไวเดี๋ยวก่อน เว้ย เดี๋ยวก่อนเถอะ ความจริงเปิ้นนัดเฮาตั้งแต่ 10 โมงเกิ่ง เฟียจะได้คืนธรรมะเต็มกำ เตี้ยงเกิ่งอะพุ้น โอ้ย เฮาออกจากโฮมมาตั้งแต่เจ๊า 8 โมงเนี่ย แล้วก็ฟัดเถอะ กั๋วมันได้เตศน์หลายมันหลายอะ มานั่งนี่อาดฟาดเตียวขึ้นเตียวล่อง เต้า แซมลุกจากโฮมมาเฟ่ๆ หนตางก็ยาว คาวตางก็ไก๋ จะได้เต้าใดเฮาก็ยังบ่ฮู้อะ เชย เว้ย เฟรมเชย เชยคนเดียว อันนี้อะ กั๋นเตศน์ โอ้ย ฮะ เออ เปิ้นไลฟ์สดกะ มั่ว เอ้ย สดไปหมดอะ เออ อันเนี้ย กั๋นเตศน์ โอ้ย แซมเรื่องวันนี้จะเล่าเรื่องประเทศอินเดียพู้นก่อนนะ แล้วมาผ่อกั๋นเตศน์ จะกุมก๋ารถไปอินเดียก็บ่กุม เพราะเนี่ยมันจะได้ โอ้ เนี่ย ศรัทธาตังหลาย เปิ้นตึงว่าเนาะ เนาะ จับใจ๋แฮ้ง ก็หื้อแน่งใจ๋ก๋า จับใจ๋ครูบา หื้อจับหื้อใจ๋พระน้อย จับใจ๋บ่ฮ้อ หื้อจับหื้อใจ๋บ่ตัน จับใจ๋ป้อกำนัน หื้อต๋ามหื้อป้อแก่บ้าน วันว่าจับใจ๋หนาน ก็หื้อจับหื้อใจ๋น้อย จับใจ๋บ่าวน้อย หื้อจับหื้อใจ๋สาวจี๋ น้ำก็ย่อมจะต้องเปิ้งเฮือ เสือก็ยังเปิ้งโค ตกโตยังเปิ้งผา จักกายังเปิ้งก็ไม้ ขึ้นเหนือล่องใต้เปิ้งรถเปิ้งราง แก๋งจ๋างยังเปิ้งบุญเกือ ขี่เฮียก็เปิ้งบุญไม้ทอ ตักน้ำบ่อก็เปิ้งบุญกั๋นแฮ้ว ปิ๋นแป้วก็เปิ้งบุญยาถ่าย คนอู้จะอยู่ได้ย่อมเปิ้งปะอาศัยบุญคนฟัง มีสักแก้วมาเต๊อะ มานั่งมีตะกี้วะ จะมากิ๋นน้ำนี่ก็เป๋นน้ำส้มป่วย จะไม่กิ๋นเปิ้นก็จะว่าเฮาเป๋นผีบ้าบ่ เนี่ย ศรัทธาตังหลาย ธรรมผูกนี้เป๋นธรรมตุ๊จกเนาะ ผูกตี้ห้า ปกติธรรมสมัยเก่าเนี่ย เฮาจะเกยหันก่อ ยุคเก่านี่ เปิ้นตุ๊เจ้าเตศน์เน่อ ถ้าเตศน์ได้ตึกเกิ่งตึกก๋างนี่ ตุ๊เจ้าเปิ้นจะสัวธรรมละบนธรรมาสน์นี่ ล่นลงธรรมาสน์ไป ไปไล่เตะกิ๋นครัวตานในกั๋นเตศน์ปู้น ดู สมัยเก่านะ อย่างอี้ละโล และตี้เฮามาเตศน์วันนี้ วัดบรรพตสถิตนี้ เฮาเยียะจะอั้นได้ เกิดว่าเฮามาเตศน์ธรรมนี้ สัวธรรมละนี้ล่นลงไปไล่กิ๋นครัวในกั๋นเตศน์ เดี๋ยวจาวบ้านมันก็จะจ้วยกั๋นยับเฮาส่งสวนปุงปู้นเนี่ย เพราะฉะนั้น บางสิ่งบางอย่างมันก็ยังเก่าบ่ได้เนาะ ศรัทธาตังหลาย ใหม่ก็เอา เก่าก็บ่ละนะ วันนี้นะ เฮาจะมาเตศน์ธรรมนี่ อาตมาภาพมีนามว่าพระดนุพล มุนิวังโส วัดห้วยแหน ตำบลแม่สุก โอ้ ขอบคุณครับ ป้อหนานหมุนเนี่ย จื้อ ครับผม โอ้ เอาน้ำมาตาน เอาน้ำมาถวายเฮา ฝากำเปิด เฮาก็จะได้ลิ้วคนเดียวมั้ย ลิ้วคนเดียว อันกูตึงว่าแล้ว ไอ้เฮ้ย ไอ้เฮ้ย เปียะสึกซักแล้ว ไอ้เฮ้ย มันอยู่หลังไอ้หัวกับมึงเฮ้ย มันก็มาหน้ามันสดนี่ เนี่ย ศรัทธาตังหลาย วันนั้นก็ยังกั๋นนะ โลกเข้าพรรษา สมัยมันเดียวมันน้ำเป๋นขวดอีกก็มี ตี้มันมาถวายอะ น้ำเป๋นอันนั้นก็มีโลก เนี่ยกะ เป๋นก๊อกนะ ตี้เปิ้นแลบตังบนนี่นะ เนี่ย บางฝ่องก็มีน้ำหยาด เอาน้ำมาหื้อเฮาหยาด ฝ่องก็ฟั่ง วันนั้นก็แซมไปปะคนขี้กัง ซ้ำเอาน้ำมาหื้อเฮา ฝาก็บ่ได้เปิด มาฟั่ง ว้าย แล้วมันเอาน้องได้เปิดฝาเปียะ เอามือเขาตบตังบน บ้า น้ำสะเด็นเต็มหน้าเฮา ปะโต้ย้อยไปตรงก๋าง โอ้ เตวดากูยังบ่เข้าข้างกะสักหน่อย โอ้ย เนี่ย ศรัทธาตังหลาย วันนี้เฮาก็มาฮ่วมกั๋นฟังธรรมเนาะ กั๋นเตศน์ก็พร้อมแล้ว น้ำ ก็พร้อมแล้ว เตียนก็จิแล้ว ศรัทธานั่งไว้เซาะซ่องแล้ว อ้อ เดี๋ยวนี้เฮาก็พร้อมอะ ก็พร้อมตี้จะเตสน์อะนะ ศรัทธาตังหลาย เพราะฉะนั้น ก่อนตี้เฮาจะเตสน์เนี่ย เปิ้นตึงว่าไว้ลอ ศรัทธาบรรดาป้อแม่ปี้น้อง คนเฮามาบ่ต้องเอาหยังมาสักอย่างอะ มาฟังตุ๊เจ้านี่ เอามาแต่ใจ๋ก็ปอ แน่ จะคบคนหื้อผ่อหน้า จะซื้อผ้าหื้อผ่อสี นี่ สันเดชจะซื้อผ้าไปตานตุ๊เจ้าก็ผ่อว่าเปิ้นใส่สีใด จะนั่งหื้อผ่อดี นี่ จะหนีหื้อผ่อก้น สันเดชเปิ้นนั่งซะยังฮู้ ลุกไปก้นเป๋นเปล่าปู๊น นี่ จะหกจะโตน ผ่อหลักผ่อต๋อ จะไปหาหมอก็ต้องผ่อใบนัด วันนั้นก็ย้อนผ่อใบนัดเนี่ย เฮาไปหาหมอผิดวะนะ ก็คณะเบาหวานกูหายไปไหนวันนี้ มาสักคนเนี่ยก็ ไปถึงงานปุ๊บ วันอังคารเจ้า จะวันนี้เจ้า วันเจ้ามาเจ้าลำไป เนี่ยนี่ก็ได้มาเอ็กซ์กู ถ้ามันจะหันเป๋นหมอลูกตี๋มคำเนี้ยเนอะ เฮ้ย เดี๋ยวก่อน เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง นี่ จะไปหาหมอก็หื้อผ่อใบนัด ไปวาไปวัด บ่ต้องผ่อหยังสักอย่าง ผ่อกับกระเป๋าสตางค์อย่างเดียว พอสันเตียมาเถิงวัดปุ๊บ เปิ้นประกาศโลด ขอเจริญพรบรรดาป้อแม่ปี้น้อง วันนี้ตี้มาฮ่วมกั๋นในงานตั้งธรรมหลวง ใผจะฮ้ายจะฮอมก็มาเน่อ จกผ่อกระเป๋า โอ้ ต๋ายไอ้เฮ้ย เป๋นหยังอี้แม่ กูลืมเอากระเป๋าสตางค์มา เนี่ย เพราะฉะนั้นมันจะยุ่งลูน เนี่ย ศรัทธาตังหลาย เพราะฉะนั้นเน่อ จะได้พัดลมมาตึงมา เฮาก็ว่าจะได้ เปิ้นก็บ่หันใผฮ้อนสักคน นี่ก็เฮาคนเดียวฮ้อนนี่ อ่ะ เพราะฉะนั้นเน่อ ศรัทธาบรรดาป้อแม่ปี้น้อง พร้อมกำพร้อมเตีย นะ ถามปากสักคนพุ้นละวันนี้ ถ้าพร้อมจะเอาแล้วนะ นี่ ศรัทธาตังหลาย ตุ๊เจ้าจะเตสน์แล้วเน่อ หื้อคณะศรัทธาบรรดาป้อแม่ปี้น้องได้ฟัง เอาแล้วนะ พุทธัง ธัมมัง สังฆัง ถ้าศรัทธาจะฟัง ให้เอาสตางค์เสียกั๋นตี้ โอ้ เป๋นสปะสะเปดก็ห่างก๋างตอนเนี่ย เนี่ย ศรัทธาตังหลาย อ่ะ เดี๋ยวนี้ตุ๊เจ้าจะขึ้นตั้งแต่นะโมต้วน เตียวธรรมเตสนาผูกนี้ ตี้จื้อว่าธรรมตุ๊จกนะ เพราะว่าเปิ้นก็มีธรรมตี้ถัดกั๋นไปนี่หลายผูกอยู่วันนี้นะ เพราะฉะนั้นจะแล้วเจ๊า จะแล้วค่ำ เฮาก็บ่ฮู้ เพราะฉะนั้นธรรมนี่เป๋นธรรมอู้ ตุ๊เจ้าก็จะเตสน์ตวย อู้ตวย ใหม่ก็เอา เก่าก็บ่ละเน่อ โอ้ ขอบคุณครับท่านพระอาจารย์ครับ ครับผม เปิ้นก็เป๋นคนใจ๋ดี ท่านอาจารย์นะครับ ท่านพระอาจารย์มหาสมชาติ วันนั้นใผได้ไปตานเตียนวัดห้วยแหนพ่อง ยกมือขึ้น มีเหรอ อัน โอ้เว้ย ตึงหมู่นี่มีสามคนเดียวเอี้ย มันก็น้อยใจ๋แต๊มาเต๊อะ เออ มาหื้อจะเลาะ นั่นน่ะ เปิ้นก็เลยไปหันใส่วัดห้วยแหน ก็ เออ จะจัดผ้าป่าไปจ้วย เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เดี๋ยวนี้เปิ้นไปอู้แล้ว ท่านพระอาจารย์มหาสมชาติก็ไปฮ่วมตวยกฐินปู๊นก็ได้เนาะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องนะครับ ใผจะร่วมทำบุญนะ วัดอันก็ยังป่านะ ศรัทธาตังหลาย หลวงพ่อก็มีตุ๊เจ้าเฒ่าแหมต๋นโลด ตึงวันนี้นะ วัดห้วยแหน ไปใค่ไอ ใค่ไอแอวก็ไปแอวเต๊อะ ตุ๊เจ้าสอง เณรสี่ หมาเก้า แมว 26 ไปผ่อเต๊อะ เตียวไปตวย เจ้าบิณฑบาตมาหล่นด้วยคน แมว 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 ก็มึงตึงไปไหนก็ตึงไม่รอกิ๋นกับกูนี่ก็อีเฮ้ย เตียวไปตางใดก็ไปตะโกนหมด บางพ่องเดียดเจ้าบ้านนะ เอามาเลี้ยงไอ้หยัง ว่าโต้ ไปฉีกปากมันกุ้งเพียงอ่อนนี่เฮ้ย เฮาจะได้เอามาเลี้ยง เขาเอามาละเฮาเติงนั่นแมงหมู่นี่นะ ศรัทธาตังหลาย เพราะฉะนั้นวันนี้เนาะ กู้สิ่งกู้อย่าง บุญนำกำแต่งหื้อมาปะ หื้อได้มาปบ หื้อได้มาประสบ หื้อได้มาหัน เพราะฉะนั้นอันใดดีๆ อันใดงามๆ เฮาก็จะจ้วยกั๋นสานสืบไว้ ตั้งแต่นี้ไปตุ๊เจ้าขอตั้งนะโมแสดงลุดสธรรมเตสนากั๋น ถือว่าตุ๊จก ถัดนี้ไปเมื่อหน้า ขอศรัทธาตังหลายพร้อมตี้ฮับฟังเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต โต สัมมาสัมพุทธัสสะ ตะถา นาตะลิง กาลิงการาธิตุนนา วิจคามวาสี จัวจากูนามา พรหมานุภิงคาจาริยา ยากานาสะตังระพินตั๋ว อารัมภกะเทสี สาธาโว ดูราสัมปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตั้งแต่เก๊าสืบมาเถิงกั๋นถ้วนหน้าจูจู ธรรมมยุตในศาสนา ต้วนเตียวมาปางเมื่อพระกษัตราตังสี่คน ป้อแม่ลูกไปบวชอยู่ในคีรีป่าไม้ ยะถามีในละเมื่อได้ดังอั้น ตถาในกาละนั้นไซร้ ยังมีพราหมณ์ผู้นึ่งจื้อมันว่า จูจกะพราหมณ์ ต้านตุนนาวิตากามห้องเขตแดนประเทศกาลิงการาช ตุ๊กข์ไม่หมัดอนาถา เอี่ยวขอมาเลี้ยงไส้ เดิมทีเปิ้นว่าปู่พราหมณ์จูจกนี่นา มันเป๋นผีอยู่ในหม้อน้ำ ลุกออกมาปดแต่หม้ออเวจีนี้ มาตังผีปะหิ้วกิ่ว มาตังเมืองกุดเมืองนาคกาด ไปขอเกิดกับใผในละเมืองคนก็บ่ได้ เกิดกับลุงอายก็บ่เอา ลุงเมาก็บ่ปัน ลุงจั๋นก็บ่หื้อ ลุงตื้อก็บ่ได้ มันเลยเอาตูนไปเกิดในครรภ์ผู้ประเสริฐ จื้อว่านางจั๋นทีพราหมณ์ก็มี วันนั้นแลนา ต๋อนแรกปฐมบท ตั้งต้นหัวตี้เรื่องปู่พราหมณ์จีดีว่าชูชก มาเกิดในครรภ์มารดานางจั๋นทีพราหมณ์ ปกติแม่ญิงมารเปิ้นมาร 8 เดือน 9 เดือนเปิ้นเกิดแล้ว แม่จูจกนางจั๋นทีนี่ มารจูจก 9 ปี๋ก็ยังบ่เกิดเตื้อ ว่าโต้มันออกมาถ้าจะปากได้เปียวๆ บ่เนาะ เอามือลงเต๊อะ บ่ต้องไวก็ได้ บึดมันก็เล่า บึดมันก็เตศน์ธรรมพวกนี้ มันจะเป๋นอย่างอี้แหมเหมือนอยู่นะ เออ สุดท้ายมาแล้วหมด ป้อของปู่พราหมณ์จูจกนี่จื้อว่าหยัง นายตูรกพราหมณ์ แม่มันจื้อว่านางจั๋นทีพราหมณ์ ป้อมันหันเมียมันเกิดยาก ก็เลยไปไล่ถามต๋ำหายามา เขาก็เลยจุมัน ใค่หื้อเมียมึงเกิดง่ายนี่มันจะยาก นี่ยะจะใด นี่ เอาวิธีนี้ ว่าจะใดอะ ว่า มา เอาผัวมึงมา กูจะบอกหื้อ ว่า มีหยังพ่องจดเน่อ เนี่ย ต๋ำหายาเกิดง่าย นึ่ง พริกน้อย ดีปี๋ จั๋นจี๋ จั๋นบาน ดอกกาน บะขัง ฟูริดอน ใบก่อนแหมสองขวด ว่าแค่เล่นเป๋นเล่นแหมเมาะ โอ้ ก็มาจุกั๋นแต๊จุกั๋นว่า ใผจะไปเยียะ อย่าปิ๊กตึงนั้น มันก็ โอ้ ป้อปู่พราหมณ์ก่ำเจียก็ไปไล่ถามว่า เมาะ ใค่หื้อเมียข้าเกิดยากนี่ว่าจะใด ขอบคุณครับ ขอบคุณครับ หมดนี่ฮักกับอาจ๋ารย์ผาสมชาติคนเดียวนะ เปื้อเอากั๋นตีดมาใส่เฮาหรอก เนี่ยนะครับ โอ้ย เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง นางจั๋นทีพราหมณ์ ก็ใค่เกิดง่ายเนาะ ป้อปู่พราหมณ์ยังใด นายตูรกพราหมณ์ก็เลยไปถามต๋ำหายา ไปได้ต๋ำหาอยู่วิธีนึ่ง ใค่หื้อเมียมึงเกิดง่ายนี่มันจะยาก คือเนี่ยจะใด เอาบุญทำมหาวิบากหื้อมันหั้นเต๊อะ ว่าปาดโธ่ มาคนละจ้องคนละตางอะไร บ่ทำมหาวิบากนะ เปิ้นบุญสำบายพุ้นลูก เนี่ย ศรัทธาตังหลาย สุดท้ายได้บุญตี้ยังมี บารมีลังจะได้เกิด นางผู้ประเสริฐจื้อว่านางจั๋นทีพราหมณ์ วันนั้นอยู่ในห้องนั้นจะดี ยากป้อปู่พราหมณ์ นายตูรกพราหมณ์อธิษฐานหรอก สาธุ สาธุ โดยบุญบารมี อันทำผูกนี้ตี้ข้าได้บุญ อันจื้อว่าทำมหาวิบาก ขอจิ่มเต๊อะ ถ้าว่าข้าได้บุญแล้ว ขอหื้อเมียข้าเจ็บต๊องเกิดลูกวันนี้จิ่มเต๊อะ ว่าได้บึดเดียวนะ เอาอีกแล้ว เนี่ย จั๋นทีนอนอยู่ในห้อง เอ้ย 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 ป้อกิ๋นข้าเจ็บต๊อง เอ้ย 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 แม่มึงเป๋นหยัง เจ็บต๊อง เจ็บต๊องแต๊ก็แม่นแล้ว เจ็บต๊องเป๋นหยัง ใค่ขี้ เนี่ย แต่จะว่าแต๊เป๋นแต๊ เล่นเป๋นเล่น หื้อเหมาะ เนี่ย จั๋นทีเจ็บต๊องแต๊ ศรัทธาตังหลาย ยุคนั้นจะมีโฮงบาล แม่นก่อ อย่างน้อยก็ยังเปิ้งหมอตำแย ป้อผู้ฟาร์มเปิดตั๋วไปเซาะหมอตำแย บ่หื้อเมียได้เกิด สุดท้ายกว่าจะได้เกิด จู๋จกเกิดออกมาลักษณะของก๋านค่ำคนออกมาเลย ศรัทธาตังหลาย อยากเกิดออกมาจากครรภ์มารดาโล ต๋อนนั้นย่าจั๋นเจ็บต๊อง หมอตำแยเขาจ้วย ไปงะ งะ งะ เอ้ย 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 เกิดแล้วเด้อ ป้อมึงก็จะเกิดแล้ว เจ็บต๊องขนาดนั้นแล้ว เข้าใจ๋ เอ้ย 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 แม่จ๋าเล็กซอย เกิดมาก็ถามหาก็จะของกิ๋นเนาะ ลูกสมัยมันเดียวเป๋นยุคของมันนะ ศรัทธาตังหลาย มันได้กิ๋นนมป้อนมแม่ นี่ สุดท้ายมาแล้ว โอ้ เยียะจะใด ลูกเกิดมาแล้ว เอาไปหื้อตุ๊เจ้าทำนายลักษณะ สมัยแต่ก่อนฮ้องกุมเกิดอี้อะ บางเตื้อก็นิมนต์ตุ๊เจ้าไปหา ตุ๊เจ้าหันเสลักษณะละอ่อนคนนี้ดี ตกอกตกใจ๋เลย โอ้โห โยม เด็กคนนี้แปลก แปลกอย่างใดครับหลวงพ่อ สิ เกิดมาง่อนมีข้างหลังนู่น หน้าผากมีข้างหน้า เลี้ยงดูให้ดี โตมาจะได้พึ่งพ่อพึ่งแม่มันวะ หน้าตี้ป้อแม่ได้เปิ้ง เจเตี้ยได้เปิ้งป้อเปิ้งแม่เนี่ย ศรัทธาตังหลาย เพราะตุ๊เจ้าผ่อฮู้ เปิ้นผ่อหัน เปิ้นเลยเป๋นกำ กำตี้ว่า ไม้กด เหล็กกด ไม้กดเอาแป๋งขอ นั่น แหมน้อยหลำนะ เหล็กงอเอาแป๋งเกี่ยว คนกดอย่างเดียวใจ๊ก๋านได้ นี่ ศรัทธาตังหลาย เพราะจู๋จกเกิดมาลักษณะกดห้าตี้ก่อน นี่ นึ่ง คอกดโล สอง แขนกด สาม แอวกด ความป้อเยียะถ้วย สี่ ขากด นี่ ห้า กด อันดุนนี่ว่าบ่ได้ ถ้าว่าไว้ได้เป๋นโต้ษแฮงกะ เนี่ย สุดท้าย ศรัทธาตังหลาย จู๋จกมีลักษณะกดห้าตี้ อันนี้คือก็เป๋นหยัง อาภัพปะบุคคล นี่ ป้อผู้พราหมณ์ ป้อแม่ก็ฮู้ แต่นึ่งจะฮู้อยู่เต๋มอก จะได้ก็เป๋นลูก เนี่ย ศรัทธาตังหลาย อดส่งเสียหื้อลูกหื้อเต้า ได้ฮ่ำได้เฮียน พากเพียรศึกษา จ๋นกาละเวลาตี้จู๋จก ได้ไปหยัง ได้เป๋นใหญ่โล ศรัทธาบรรดาป้อแม่ปี้น้อง ได้ใหญ่มา อายุได้เติงค่ำ ได้เติงฮ่ำเติงเฮียน ป้อแม่ก็ส่งฮ่ำส่งเฮียน พากเพียรศึกษาไปอยู่วัดอยู่วากับพระสงฆ์องค์เจ้า ตุ๊เจ้าเปิ้นมีหยังเปิ้นก็สอนหมด แต่จู๋จกจบไปแล้ว มันจะได้บวชนะ จู๋จกนี่นะ ศรัทธาตังหลาย อย่างใด ก็ไปอยู่แต่ป้อแต่แม่ ป้อแม่ก็ต๋ายละ แป๋งบ้านเอาไว้เมืองพาราณสีหลังใหม่ ไฟก็มาหวู่ไหม้เกหา เฮามาฟังในธรรมเตสนาไว้ว่าเต๊อะ ศรัทธาตังหลาย มีข้อเนื้อหาอย่างอี้ลอ ตาปัจจุปันนาการัง ในกาละนั้นไส้นำเดิมแต่ไท้ จู๋จากาพราหมณ์ อยู่บ้านในเมืองพาราณสีเมืองใหญ่ ไฟก็มาหวู่ไหม้เกหา เฒ่าปาลา บ่มีตี้อยู่ ก็ปลูกครัวสู่เตียวตางต้องเต้า ไปอยู่บ้านต้นนาวิตากามห้องเขตแดนปาดเอดกาลิงการาตุกไม้มาด อานาถาเอี่ยวขอมาเลี้ยงใส่กั๋น ขอได้เงินคำ มีหน้านำบ้านน้อยได้หลายร้อย กะอาปานาเป๋นทะลาผู้พราหมณ์ปาลาบาปใบ ก็เตียวเอาคำส่อใส่ไปฝากไว้กับข้ากุนยากไร้สองผัวเมีย สองผัวเมียขี้ดอยได้หันยังคำผู้พราหมณ์นั้นเล่า ก็ปากั๋นจกเอาคำจู๋จกออก ใจ๋ก็มีว่านั้นแลนา เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องเฮาฟังนี่เต๊อะ หันเงินนาดำ หันคำนาเศร้า ตุ๊เจ้าจะไปเบ็นนาหนี ต๋ายไปเป๋นผีก็ตึงจะป๊นตุ๊เจ้า เนี่ย ครอบครัวของนาง ครอบครัวของสองอันนี้กู้นี่ เป๋นอย่างใด เป๋นเปี้ยนจู๋จกนะ อายุรุ่นราวคราวเดียวกั๋นหมดอะ แต่ยังว่านะ ไปฮับถุงทองคำ ถุงย่ามเนี่ย ก็บ่ใจ้ฮู้เป๋นถุงหยังเตี้ย จู๋จกเอามาฝากไว้ว่า ถ้าข้าบ่ได้ปิ๊กมาภายใน 10 ปี๋ ก็หื้อสองสามีภรรยาจกใจ๊เต๊อะ นี่ สองสามีภรรยาก็รอบ่จะเถิง 10 ปี๋กำเตี้ย ปากั๋นจกเอาคำจู๋จกในถุงย่ามออกใจ๊แย ยามทองคำหมด จู๋จกก็บ่มา วันนั้น ทองคำในถุงย่ามหมดปอดี จู๋โจกขึ้นเฮียนมาแล้ว เนี่ยหยังจู๋โจกเถิงได้เมียอายุ 16 นะ เฮาฟังแน่ นี่ตี้พระอาจ๋ารย์เปิ้นประกาศไว้ พระจู๋โจกได้เมียอายุ 16 ทั้งๆ ตี้ตั๋วเก่าอายุได้ 68 ขอโล มันร้ายกำร้ายอ้อ มันวางแผนแล้วหมด เอาทองคำไปหื้อสองสามีภรรยา เพราะเป๋นคนตุ๊ก สองสามีภรรยาก็จกทองคำออกมาเป๋งหอเป๋งเฮียน เป๋งบ้านเป๋งจอง ซื้อรถซื้อลาง วิ่งปึ้งปึ้งปังปัง เอ้ย อยู่ดีกิ๋นดี หลายปี๋หลายต๋าน จู๋โจกเข้ามาแล้ว โต้โต้ ป้อเซล ป้อเซล เซลเอ้ย เฮ้ย ไผ ไผ จู๋โจก หยุดหน้าต่างก็ปาดโต้ เหียล่ำเหียไหล เม็ดต้มแข้งเหียเนี่ย ยังเฮาเดียวเนี่ย เหียต้มแข้งเหีย โต้ เนี่ย จะได้กำลังศรัทธาตังหลาย ยามทองคำหมด จู๋โจกกลับมาวันนี้ทองคำหมดปอดี จู๋โจกมาทวงทอง ทวงถามหาทองคำ เอาทองคำกูไปไหน เอามาหื้อกูคำ กูจะไปแล้วเด้อ โอ้ เดี๋ยวก่อน ป้อเซลนั่งนี่ก่อน อย่า นั่งอู้กั๋นนี่ก่อน บ่าข้าบ่านั่งเตี้ย เอาทองคำเข้ามาหื้อก่อน โอ้ นั่งอู้กั๋นก่อน กิ๋นน้ำเย็นก่อน เออ ข้าจะหีบไป เอามาก่อนเต๊อะ ว่า โอ้ เดี๋ยวก่อนนะ ป้อเซล อย่าหยัง ข้ามีเรื่องจะบอกนี่ไงวะ เรื่องหยัง อันทองคำตี้สูมาฝากข้าแม่นก่อ เออ แม่นเนาะ ข้าจะเอาคืน ข้าสุมาเต๊อะ เรื่องหยัง เมียข้าเอาไปใจ๊หื้อวะ ปาดโต้ จู๋โจกได้ยินต๋อนนั้น ตบตี๋นตบมือใส่แล้วนะ ตืบตี๋นก๋างเฮียน มึงตั้งตั้ง มึงอยากจะอี้ได้จะได้ ทองคำกูมาฝากไว้ บ่ใจ้ของมึงมาใจ๊ อี้ได้กูไปเลี้ยงสักอย่าง เอาของกูมาบ่ได้ ปาดโต้ จู๋โจกเอ๋ย ปู่ย่าป้อของแม่ ป้อกับแม่มันต๋าใจ๋สั่นจุจุแอะ ผู้เฒ่าน่ะก่ำจ้างยังได้โลดไปหาเมียมันในห้อง แม่มึง บ่าเดี่ยวนี้จู๋โจกมันมาถามทองหา ทวงถามหาทองคำหาจะเยียะจะใด ย่าน่ะก็ไห้ในห้อง กูว่าแล้ว ไปจิ ไปจิ ก็ไปได้สูนะ ก็เอาของมันมาใจ๊ โอ้ ก็มันมาโต้ษข้าหยังอะ ในเมื่อใจ๊ตวยกั๋นตึงสองคนโล ว่ะ เอ้ย กูจะเยียะจะใด มันได้ซวย กูซื้อมาใหม่ หลังจะได้ขายวันเนี้ย ก็จ๋ำเป๋นนะ ก็เยียะจะดอ รถก็จะไม่ได้นั่งกี่วัน ก็จ๋ำเป๋นได้ขายวันเนี้ย ก็จ๋ำเป๋นเยียะจะดอ ว่ะ มีวิธีนึ่ง ว่ะ เยียะจะใด เฮามีลูกแม่ญิงหั้นคนนึ่ง อายุ 16 ปี๋ นี่ แม่นมาแล้วนะ ลูกแม่ญิงหั้นคน อายุ 16 ปี๋ จื้อว่าหยัง จื้อว่าอมิตดา นี่ เนี่ย ตี้ฮ้องว่านางอมิตตานะ ศรัทธาบรรดาป้อแม่ปี้น้อง มีลูกแม่ญิงจื้อว่าอมิตตา ป้อมันก็เลยอั้น เดี๋ยวจะไปอู้ตี้จู๋โจกตังนอก หื้อสูไปอู้ลูกสาวเฮาตังในห้องปู้นเน่อ หื้อมันไปเป๋นลูก หื้อมันไปเป๋นลูกจู๋โจก หื้อมันเป๋นข้าทาสบริวารจู๋โจกก็ได้ ไปอู้กำเน่อว่ะ เมียมัน เออ ข้าบ่ไป ในเมื่อสูเป๋นคนเอาใจ๊ สูไปว่ะ อดโล เมียป้อมันก่ำจ้างเลยจ๋ำเป๋นเข้าไปหาลูกมันอยู่ในห้องครัวปู้น ก่ำลังหาดังไฟนึ่งข้าวอยู่อะ ลองขึ้นประตู อ่ะ โอ้ย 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 ไปฮ้องหาลูก อมิตตา อมิตตาเอ้ย เจ้า ป้อมีเรื่องจะอู้กับลูกเนี่ย มีหยังก่อเจ้าอี่ป้อ โอ้ ป้อก็ฮักลูกเปรียบประดุจจะดั่งแก้วต๋าและดวงใจ๋ ในโลกนี้ลูกคือสิ่งตี้ยิ่งใหญ่ของป้อ ลูกคือสิ่งตี้มีก้าสำหรับป้อสำหรับแม่ ลูกเปรียบเสมือนชีวิตป้อแม่ได้ ถ้าว่าเปิ้นจะมาขอเอาลูกป้อสามารถสละตึงเลือดเนื้อร่างก๋าย แขนสองข้าง ต๋าสองแก่น แม้แต่หัวป้อก็สละได้นะลูกเอ๋ย โอ้ย เจ้าก็เข้าใจ๋เจ้าอี่ป้อ เจ้าก็ฮักป้อเหมือนกั๋นเจ้า ป้อมีหยังจะบอกเจ้า ป้อก็บอกเลยเจ้า อี่หล้าเหย เดี๋ยวนี้นะ จู๋โจก ตี้เปิ้นเอาทองคำมาหื้อเฮาใจ๊เนี่ย เปิ้นปิ๊กมาเอาทองคำหังเปิ้นละ อี่ป้อก็มีอยู่วิธีเดียวอะนะ เยียะจะใดเจ้าอี่ป้อ อี่ป้อจะยกลูกหื้อเป๋นต๋าจู๋โจกเนี่ยก่อ ปาดเต้อ มึงยังมาเดียดแต๊เดียดวายอยู่เฮ้ย ว่า ตีไปให้ป้อก็ยังควักหวา กะเปียบลูก มาเป๋นแก้วต๋าดวงใจ๋ เดี๋ยวก็ว่ามันบ่เอา อี่ลูกเอ๋ย เพราะฉะนั้น เดี๋ยวนี้นะ ป้อจะหื้อลูกเนี่ย ไปเป๋นคนใจ๊ของจู๊จกเน่อว่ะ อู้สมเหตุ อู้สมผล ยกเหตุผล เนี่ย ศรัทธาตังหลาย เปิ้นฮ้องคนเก่าเปิ้นลอ ยกเหตุยกผลหื้อได้สมกับกำตี้จะได้เสี้ยงเนี่ย ศรัทธาตังหลาย นางอมิตดาก็ยอมโล กำก่อนจู๊จกขู่งังๆ นะ มึงเนี่ยจะอี้ได้จะใด มึงเอาคำกูไปใจ๊ได้จะใด ต้องไปเซาะคำมาแตนกูบ่าเดี่ยวเนี่ย กูจะหีบหนี ถ้าบ่ไปเอามากูจะแจ้งความไปเรื่องเนี่ย เถิงก้วนบ้านจ๋าเมืองแน่ มึงเจื้อหื้อลอผ่อเต๊อะว่ะ ป้อจู๊จกก็บ่เป๋นหยัง เดี๋ยวข้าจะยกลูกสาวหื้อ ฮะ แต๊กะ ลูกสาวอายุเต้าใด 16 อยู่ โอ้ ขอบคุณมากเจ้าพ่อตาว่ะ ตะกี้ยังขู่เปิ้นงังๆ อยู่ สุดท้ายจู๊จกหันใส่อมิตดา อ้าว 68 กับ 16 อะ ใจ๊วาทศิลป์จุแล้วล่ะ อี่นางเอ๋ย ไปอยู่ตี้ป้ออุ๊ยเลย ไปอยู่ตี้ป้อเลย จะหยังป้อ ไปอยู่ตี้ป้ออุ๊ยนี่ ใค่ได้หยัง อยากหยังป้อมีเบิดอะลูกเอ้ย แต๊กะอี่ป้อ ไปอยู่ตี้ป้อเลยนะลูกนะ อมิตดาได้ยินจะอี้ อ้อ โอ้โต นางใค่ได้อันใด อย่างในธรรมมันว่าลอ นางใค่ได้อันใด จักได้มาหา มีตังแหวนนะ ธรรมรงค์ใส่ก้อย มีตังแหวนวงน้อยใส่นาง มีตังแหวนคำกาหมาก หัวแก้วหากมีหลาย ตังกาจ้อนหูยายเป๋นถ้อยประดับเรียบร้อย ตังคำแดง คำกาเป๋งหมู่มาก หลักกับหากมีมา ตังเครื่องวัดทาทะลุง เอามาอาบองค์ทรงกีบเก้าปี๋นี้ เฮาจักได้หามาต่างๆ นานาแลนา นางเอ๋ย ดู ลองกึ๊ดผ่อเต๊อะ ศรัทธาตังหลาย อ้างเหียน้ำหอมเปอร์เซียปู๊น เนี่ย ว่าจะเป๋นเกือก็มีหื้อได้กิ๋น ยุคเก่าเกือนี่เป๋นสิ่งตี้มีก้า ศรัทธาบรรดาป้อแม่ปี้น้อง นางอมิตดาได้ยินจู๊จกอยู่อย่างอี้ อู้มาจะนี่ ปกผ้าปกครัวหล่นแข้งหักขาหันไปก้นจู๊จกปู๊น ไปหันใส่เฮียนจู๊จก เอ๊ะ ไห้เป๋น 3 เดือน เฮียนมีสี่เสาเหียแต๊ เออ หมาขึ้นแก่งหางก็ไหว แมวขึ้นไอก็แก่ง เฮียนแหย่งแหย่งย่องแหย่งไปมา ไอ้ยะ นางอมิตดาก็เลยขู่จู๊จกอันนี้ ศรัทธาตังหลาย จู๊จกใหม่ๆ ก็ยังได้ เอานางอมิตดาเป๋นหลานลอ สุดท้าย เฒ่าละหลานลื่นเล่น ก็มาบีบเน้นเอานางเป๋นเมีย เฒ่าต๋าเมียขี้ด้อย ได้เมียหนุ่มน้อย ตกสะเอะอีหลอ เนี่ย ศรัทธาตังหลาย นางอมิตดา เพราะว่าได้ผัวเฒ่า และหมู่พราหมณ์อันนี้ หมู่พราหมณ์หนุ่มในหมู่บ้านตุ๋นน่ะ วิตกามน่ะ ปากั๋นไปด่าเมียเขา เพราะเขาหันใส่อมิตดา จ๋าผัวจู๊จกดีขนาดนัก ก่อนจะหลับก็กราบตี๋นผัว โล่ บรรดาแม่ญิงตี้อยู่นี่ อ้อ ขอถามกำ ก่อนจะหลับใผกราบตี๋นผัวบ้าง ยกมือขึ้น สักคนบ่โล่ ลองกึ๊ดผ่อเต๊อะ แต่อมิตดานี่ก่อนจะหลับกราบตี๋นผัวนะ แน่ ลุกมาแม่เจ๊า เอาน้ำไปหื้อผัวล้างหน้าขำตี้นอนปู๊น โล่ ดีก็บ่ดี สุดท้ายหมู่พราหมณ์หนุ่มตังหลายมาเมาอมิตดา เลยไปด่าเมียเขา นางพราหมณ์อันนี้หนุ่มตังหลายก็เลยวางแผน ปากั๋นมาไล่อมิตดา นางอมิตดาไปซักผ้าปู๊น อยู่ต้าน้ำและดอนทรายปู๊น โอ้ ก่ำลังหาซักผ้าไปตวย ฮ้องเพลงไปตวย อย่า ยุคนั้นมันจะมีเครื่องซักผ้า มันจะมีน้ำประปาอย่างเดียวโล่ ฮ้องเพลงไปตวย เสียสาวตี้สวนหอม ข้าเจ้าตนตอมเสียอกเสียใจ๋ว่ะ แหงนหน้ามาปุ๊บ หมู่นางพราหมณ์นี่หนุ่มตังหลายตี้ผัวเขามาเมาอมิตดาน่ะ เออ ลุมด่าหัวกะ เอ้ย อันนี้ฮอยตี๋นใผมาย่ำก๋องทรายนี่ ฮอยแซะ ฮอยแซมนี่ กั๋วฮอยตี๋นหมาแน่นอนน่ะว่ะ มันบ่ใจ้ฮอยตี๋นหมา แต่นี่ฮอยตี๋นคนนี่ กั๋วฮอยตี๋นอมิตดานี่ว่ะ อมิตดามานี่ก่อน มีหยังเจ้าปี้ มึงแม่นก่อจื้ออมิตดา แม่นแล้วเจ้า เจ้านี่แหละเจ้า มึงฮู้ก่อว่าผัวกูมาเมามึงเนี่ย ศรัทธาตังหลาย โต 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 อกขยุกใส่กั๋น พ่องสีกผ้า พ่องสีกกั๋ว พ่องกะไล่ตบ พ่องกะไล่ตี๋ บะเบะ บะเบะ อมิตดาไห้ไปหาจู๊จกปู๊น ไปขอหื้อจู๊จกหาคนฮับใจ๊มาหื้อนางสองคน นี่ ศรัทธาตังหลาย เนี่ย เป๋นเหตุหื้อจู๊จกต้องออกบ้านออกจองนะ ไปขอจู๊จก สุดท้ายจู๊จกไปขอใผอ้อ ฮู้ก่อ นี่ ฮู้ก่อ ฮู้สักคนลูก มีใผตอบก็บ่ได้ จุ๊เจ้าไปขอเอาลูกพระเวสสันดรก่อนนะ โอ้ มันร้ายก็บ่ร้าย เอาตั๋วเป๋นขอทานแต๊ๆ จะไปเอาหลานมหากษัตริย์ปุ้นมาเป๋นคนฮับใจ๊ เม็ดก็ อ้อ ชูชกนี่ เปิ้นเลยเปรียบว่าชูชกเป๋นคนมักใหญ่ใจ๋เหี้ยม เนี่ย ศรัทธาตังหลาย ไปขอเอากัณหาจาดีหลานมหากษัตริย์ปุ้น ปกผ้าปกลาอมิตดาไปลอด หลงแพะหลงป่า เนี่ย สดไปเมืองเจตุตระนคร ยุคนั้นเป๋นยุคนาเยียนหยี่ เจ้าบ้านเจ้าจองตี๋เข้ากั๋นเต๋มตุ่งอยู่ หันใส่คนเฒ่าชูชกก๋ายไป ปะหลวง ไปไหน ชูชกตอบ เออ ไปหาเวสสันดรนี่ ไปหยัง จะไปขอลูกกูมาเป๋นคนใจ๊แอะ ว่า เจ้าบ้านเจ้าจองไล่โดยไม้แซหวายและค้อนก้อมโล ชูชกสดจากหั้นหลงเข้าแพะในป่า ไปปะใส่นายพรานเจตบุตร ปาหมา 32 ตั๋วมาเซาะสอด มีในต๋ำนานลอด หมาตั๋วนึ่งจื้อว่าหมาแม่เต้า มันเป๋นหมาเก่าแต่เดิมที ตั๋วนึ่งจื้อว่าอี่ขนเง จอมจ้อมันจั้งหัวคบเสือ ตั๋วนึ่งจื้อว่าอี่คำเครือ คบหยาบก้องได้ กั้นกาบตึงบ่สัวบ่วาง เอามีดโขเอาโลด โขง้างก๋างจิ่งจักออกได้ ตั๋วนึ่งจื้อว่าไฟเดียนห้า ตั๋วนึ่งจื้อว่าฟ้าเดียนหก มันหันยาจกบ่ได้ ตั๋วนึ่งจื้อว่าไจยาสารเดชมาดแม่น ว่ามันหลงป่าได้ 7 วัน มันก็คืนมารอด ตั๋วนึ่งจื้อว่าอี่ดำปอดต๋าแหวน เอาเสี้ยงแข็งทะอาด ตั๋วนึ่งจื้อว่าสายฟ้าฟาดธรณี ตั๋วนึ่งจื้อว่าไฟเดือนห้า ตั๋วนึ่งจื้อว่าฟ้าเดือนหก มันหันยาจกบ่ได้ ตั๋วนึ่งจื้อว่าไจยาสารเดชมาดแม่น ว่ามันหลงป่าได้ 7 วัน มันก็คืนมารอด ตั๋วนึ่งจื้อว่าหมาปูแดง หูมันฟังหาแลน ต๋ามันแหงนหาหังเฟิงและหังหอก หางมันซุกซอกเข้าหนู หูมันฟังหาเจ้ามันเรียก ตั๋วนึ่งจื้อว่าอี่รำเจียกใจ๋ไว ตั๋วนึ่งจื้อว่าอี่ฮูลีหางดอก มันจะงุ่มนอนเฝ้าปางข้าง อยู่หัวคันได มาตั้ง 32 ตั๋ว ก็มาฮ้อมเห่า เห่ารั่วเก่ากลัวต๋าย ขยุยขยาย ขึ้นต้นไม้ซานตันยาน ปกใส่ไม้กาวเป่าวาว ตกใส่ไม้มี หูขี้ตี๋อยู่ก๋างงังนี่โลด เนี่ย ศรัทธาตังหลาย ในธรรมบาตรแต๊นะ เด้อ ขึ้นอยู่บนกอไม้ ไห้เยิกเยิกเยิก เอ้ย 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 เป๋นหมาไหวเลี้ยงใบ้เลี้ยงเงาอยู่ก๋างแพะ มาเอาเข้านี่แม่มาเกียบปะล่ำปะเหลีย วันนึ่งเสี้ยงไปสองกระสอบ มันเอามาเลี้ยงอย่างต๋ายอย่างแต๊อย่างว่า แบบว่าโต้เดียดอยู่บนกอไม้ มันเยิกเยิกอะ นายพรานเจตบุตรหันหมา 32 ตั๋วตวยเห่า แบกก๋งธนูตวยก้นหมาไป ไปปะใส่จูจกขึ้นอยู่บนกอไม้ปู้น ขึ้นก๋งธนูละ ยิงจูจกละ จะเอาจูจกขับต๋ายวันเนี้ย ใค่หัวเสียจูจกละ เจ้าเป๋นใผ มาจากไหน เจ้าต้องการอะไร อันตัวเรานี้ชื่อเจตบุตร ถ้าท่านไม่บอกเรา เราจะยิงท่านให้ตกตายตรงนี้ และฝังดินเพื่อบูชาพระแม่ปักศรีสกุณา ท่านบอกมาว่าท่านเป็นใคร หยุด หยุดก่อน ถ้ามันจะหยุด หยุดก่อน อย่าเพิ่งยิงเรา ทำไม อันตัวเรานี้เป็นโหรมาจากในวัง ฟัลล่า จุบ่นา ถ้าว่าเป็นโหรลุกในวังไว้ลอ ตี้แต๊เป็นขอทานแต๊ๆ บ่ลอ แล้วจะไปไหน ข้ากำลังจะไปหาพระเวสสันดร ไปทำไม ไปนิมนต์พระเวสสันดรสึก ทำไมต้องสึก ตอนนี้พระเจ้าสญชัยไม่สบาย อยู่โรงพยาบาลศูนย์ลำปางนู่น ซุกสายวุ่นวายวุ่นวาย จุ๊บเลย สายสปอนเซอร์ ไม่ลงหลุม เมื่อว่าไปเลยสายเหี่ยวมานี่ นายพรานเจตบุตรฟังได้ยินไหม แล้วท่านพูดจริงหรือเปล่าเนี่ย จริงๆ ตอนนี้พระเจ้าสญชัยอยากให้เราไปนิมนต์พระเวสสันดรสึก ขึ้นครองราชบัลลังก์ ป้าโตตกใจ๋อะกา โอ้ย งั้นก็ขอเชิญท่าน โอ้ เดี๋ยวก่อน มีหลักฐานไหม โอ้ หลักฐานเนี่ย ถ้าท่านว่าท่านเป็นข้าราชบริพารของพระเจ้าสญชัยจริงๆ ไหนขอดูหลักฐานหน่อยวะ จุจกจกเข้าไปในถุงย่าม ปะใส่บอกไม้ไผ่ใส่เกลืออยู่อันนึ่งอะนะ เอ้ ศรัทธาแต่เฮาหันน่ะนะ ตี้จุจกเอามายื่นนะเนี่ย เปิ้นวาดรูปในวิหารน่ะ แล้วนี่มันคืออะไร อันนี้คือราชสาร ของพระเจ้าสุญชัย เปิ้นเขียนใส่ในนี้ นำก็ใส่ในบอกไม้นี้ หื้อกูไปยื่นหื้อเวสสันดร มึงใค่อ่านมึงเตะแหละวะ แล้วใผจะไปกล้าเตะ จดหมายพระเจ้าอยู่หัวมันเจีย ยังลองเตะวันนั้น หัวยองก๋อนกุ๊ก ลงไปพอด ประหารของได้เลย ใผไปกล้าเตะ จุดผู้นายพรานเจรมุตกะเจียกะ งั้นขอเชิญท่านลงจากต้นไม้ก่อนเถิด ได้ เดี๋ยวเราจะลง โอ้ เดี๋ยวก่อนนะยัง มึงเอาหมามึงไปมัดก่อนกะวะ กะมันเห่ากูตะกี้มัน กูหิมล้มหิมต๋ายเนี่ย ไป เอาไปมัดก่อน พรานเจรมุตจะเป๋นจูงหมาตึง 32 ตั๋วไปมัดให้ก่อนนะ ตั๋วนึ่งมัดตี้เก๊าไม้ตอง ตั๋วตี้สองมัดไว้ตี้เก๊าบ่าขาม ตั๋วตี้สามมัดไว้ตี้เก๊าไม้จี่ ตั๋วตี้สี่มัดไว้ตี้เก๊าบ่าอา ตั๋วตี้ห้ามัดไว้ตี้เก๊าขางก ตั๋วตี้หกมัดไว้ตี้เก๊าไม้เก็ด ตั๋วตี้เจ็ดมัดไว้ตี้เก๊าขาแกวด ตั๋วตี้แปดมัดไว้ตี้เก๊าสะเรา ตั๋วตี้เก้ามัดไว้ตี้เก๊าผักจิก ตั๋วตี้ 10 มัดไว้ตี้เก๊าไม้เมียง มัดจ๋นหมดจ๋นเสี้ยง 32 ตั๋ว แล้วก็เรียกผู้พราหมณ์ลงมาสั่นหัวมันและลูกไม้ จ๋นอิ่มไส้หนอ โดยดีก็มีวันนั้นแหละนา ไอ้หลอด ฮ้องจุจุกลงมา จุจุกก็มาไต่ถาม ต้านเป๋นใผ อันตั๋วเรานี้จื้อเจตบุตร แล้วมาอยู่แพะนี่เมินแล้วกา ได้หลายปี๋แล้ว มีลูกมีเต้ากั๋นหื้อมาอยู่แพะนี่ โอ้ มี มีกี่คน มีลูกสองคน คนแรกโลเป๋นเจ้า คนตี้สองโลเฝ้าเรือน อยู่เรือนปู้น ยังอยู่บ้านอยู่เรือนนี่ก็ เออ บ่ใจ้ เรือนจ๋ำ ติดคอก แล้วคนตี้สองนี่ว่าเป๋นเจ้า แล้วเจ้าหยัง เจ้ามือ ยังหากิ๋นต๋ามงาน ปล่อยสัตว์หื้อฝืน เป๋นเจ้ามือไฮโล โอ้ ชีวิตสูนี่บ่ได้ยุ่งแต๊ว่ะ เนี่ย ศรัทธาตังหลาย ถามต๋ามสารทุกข์สุขดิบ จ๋นวันพูกเจ๊านะ ทั้งๆ ตี้ฮับปากพญาเจตุตรนครไว้แล้ว จ้ำบอกเรื่องนี้หื้อใผฮู้ พญาเวสสันดรไปอยู่ตี้ไหน โดนจุจุกจุ มีแล้วพูกเจ้า ข้าขอถามหนทางไปหาเวสสันดรหน่อยเถอะ ท่านเจตบุตร ท่านบอกข้าเถิดว่า ท่านอยากรู้ใช่ไหม ตรงนี้ให้ท่านเดินออกจากประตูนี้ไป แล้วก็เลี้ยวซ้าย จะไปถึงถนนใหญ่ ข้ามไปฝั่งโน้น ถ้ารถสายเข้าในเมืองมา เป๋นสายแม่เมาะ ให้ท่านโบกเอา ปู้นน่ะ ขี่ไปหั้นเต๊อะ มันจะไปลงไหนก็บอกมันหั้นว่ะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง จบเรื่องนี้ เรื่องของจุจุกนี่ แล้วนะ ถ้าคนใดใค่ฮู้จุจุกจะไปไหน ใค่ฮู้จุจุกไปตางใด จะตวยกุนจุจุกเข้าแพะเข้าป่าไปเต๊อะ มื้อนึ่ง เสน่ห์กาหลง เสน่ห์กาหลงจะขึ้นตอนี้ จื้อเปิ้นนะ เสน่ห์กาหลงนี่ จื้อนามปากกา เสน่ห์กาหลงนี่ ถ้าจื้อต๋ามตี้หมู่บ้านเปิ้นฮ้องกั๋น ฮ้องตอมปึ๋ง เดี๋ยวรอฝน มันใหญ่อะ ดูออก เนี่ย ศรัทธาตังหลาย มื้อนึ่งจะมานั่งเนี่ย เตะนี่อาดฟาดเต็มครับ บ่นะ มาฟอดเต๊อะ เสียงม่วนเนี่ยนะ แล้วก็ว่าเต๊อะ เออ ไปเถอะ มันได้จ้อยเน่อ เต๊อะ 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 จ้อยป่าไม้ เข้าดงป่าไม้นี่ เป๋นนก เป๋นหนู เป๋นหู เป๋นปีกนี่ เต๊อะ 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 ไป ยับ ยับ ยับอะ ศรัทธาตังหลาย วันนั้นไปเตะไปเฮาโล บ่ใจ้ว่าอั้นว่าเอี้ย เสียงเปิ้นดีนะ คนใดฟังนี่น้ำต๋าตกลุบๆ อะ วันนั้นไปเตะไปเฮา ปู้น พะเยาปู้น คนเฒ่าไห้ แต๊นะ คนเฒ่าแม่ญิงไห้ เฮาก็ถาม อี่แม่ ไห้หยัง เสียงตุ๊เอาเปิ้นม่วนกะ เออ บ่ใจ้ ไห้หยังอ่ะ เกิบแม่ ยุงบ่ ฟ้องก็ ฟ้องก็เข้า ฟ้องก็ออกนี่ เกิบหายใส่หังกั๋นหนี เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง นะ เพราะฉะนั้น ธรรมจุจุกจบลงตรงนี้ ใผใค่ฮู้จุจุกจะเป๋นจาใด ก็ตวยกุน ตวยกุนจุจุกเข้าแพะเข้าป่าไปเต๊อะเน่อ ตุ๊เจ้าส่งได้ตึกเนี้ย เพราะฉะนั้น ธรรมเตสนาผูกตี้ห้า มีด้วยกั๋น 79 พระคาถา นี่ ฟังนะ ผูกตี้ห้า คาถา 79 ห้า เจ็ด เก้า ไหลฟัง ไหลฟังเอาเน่อ นะ ก็จบลงเพียงเต้านี้ อิติ วุตตะ ปะกา เรนะ ก็จุจุกอันประดับประดา โดยพระคาถาว่าได้ 79 พระคาถา ก็บังคมสมเร็จสาราเดชเสร็จแล้วเต้านี้ก่อนแล สาธุ พอมาอยู่หลายนี่แล้วนี่ ฟังหมด นึกว่ามันจะมีสวยแตงขึ้นธรรมาสน์มาอย่างนี้ ครับ ท่านก็ได้ฟังจุจบกัณฑ์ตี้ 5 79 พระคาถาจบลงไปแล้ว ก็เป๋นตี้ม่วนอกม่วนใจ๋นะครับ และก็ขออนุโมทนาสาธุกับนักศีลนักบุญป้อแม่ปี้น้องตังหลาย ตี้ได้มานั่งฟังเตสน์ในวันนี้ จ๋นจบกัณฑ์ตี้ 5 คือกัณฑ์ชูชก นำแสดงเตสน์โดยท่านพระอนุพล อันนี้ มุนีวังโสนะครับ หรือตุ๊ปี้เก๋ แห่งวัดห้วยแหน ตำบลแม่สุก อำเภอแจ้ห่ม จังหวัดลำปางครับ โพยหื้อกับอันพระอาจ๋ารย์เปิ้นสำหรับคนประเคน วันนี้ผ่อแล้วคนตี้มีบุญนักตี้สุดนะ มาจากปุ้นเมืองปานปุ้น จะได้เป๋นตั๋วแทนประเคนกัณฑ์เทศน์กัณฑ์นี้ เป๋นครูบาอาจ๋ารย์ตี้อาตมาภาพเคารพนับถือ ตั้งแต่อาตมาเป๋นฆราวาสเข้ามาบวชในพุทธศาสนานี้ก็ไปเปิ้งบุญเปิ้น วันนี้เปิ้นก็มาเป๋นก๋ำลังใจ๋หื้อ พระครูโสภณพัฒนวิกรม รองเจ้าคณะอำเภอเมืองปานนะ นิมนต์ท่านอาจ๋ารย์นั่งก่อน กราบนิมนต์ท่านอาจ๋ารย์ ท่านพระครูครับ หลวงป้อ หลวงป้อใหญ่ได้เป๋นตั๋วแทนศรัทธาญาติโยมประเคนครับ ท่านพระครูโสภณพัฒนวิกรม รองเจ้าคณะอำเภอเมืองปานเนอะ ศรัทธา ได้เมตตาประเคนกัณฑ์เทศน์ อ้าว แม่ครูเครือฟ้า สาวเครือฟ้า ประเคนต้นสตางค์ แม่ครู เดี๋ยวจะไปจ๋ำนามสกุลก่อน เลิศวิไลหลังนะ ตังหน้ายังจ๋ำได้เตื้อ ประเคนต้นสตางค์ อันนี้ปี้น้องแม่มวล แม่มวลกับแม่อะหยัง มา แม่มา แม่ศรีบุตร แม่นวล แม่มวลกับแม่ศรีบุตร มา ล่นเลย ก้าเดินนี่แม่บ่จ๋ำไหว เขนล่น นะ บอกหื้อไปใค่หัว ไปใค่หัว เปิ้นว่าอย่างน้อยก็ใค่หัว เอ็ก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 อะ ตุ๊เจ้าก็ย่ำอะเนอะ ท่านอาจ๋ารย์ดีใจ๋ศรัทธา อิ่มบุญกั๋น อันนี้ของอี่แม่ อ่ะ ยกถวาย ยก อ้าว สาธุ อ้าว กราบนิมนต์ท่านอาจ๋ารย์ครับ อ๋อ ศรัทธาตังหลายเตรียมเอาปอนเน้อ รออี่แม่ไปเถิงตี้เปิ้นก่อนเนาะ นะ ยุคสมัยมันเดียวนะครับ ยุคทันสมัย คนเฒ่ามันเดียวยังขี่รถไฟฟ้าก็รถสามล้อนะครับ วัดตุ๊นี่มีเป๋นแก๊งบ่เนาะ คนกั๋น คนกั๋น วันนี้นี่มาต่างถิ่นแล้วเนาะ ขี่มาบ่ได้เนี่ย อ่ะ ศรัทธาตังหลายเอาปอนเน้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพะทานัง ธัมมะทานัง ชินาติ อิทัง โว โภชะนะ เภสะ อาเปสะ สัทธารณะ โลกิยะ โลกุตตะระ สุขะสัมปะตินัง ยาวะ อะระหันตา อะระหันติ มัคคายานัง ทินนัง นิพพานะปัจจโย โหนตุ สะหลี สวดสาดี อา จะในวันนี้ก็ เป๋นวันดี สลีสุภะชัยยะมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ได้มามีสมณะศรัทธาหลวงป้อต้านพระครูสุพลพัฒนาวิกรม รองเจ้าคณะอำเภอเมืองปานเป๋นเกล้า พร้อมกับด้วยเตวสิโยมเจ้ากู้คู่กู้คน ตึงบ้านเหนือบ้านใต้บ้านใก้บ้านไก๋บ้านตกบ้านออก ขอกใต้หนเหนือ ติสสะตังสี่ติสสะตังแปด เตียวพัดเวทมาน้อมฟังธรรมบาดนี้นา บาดนี้นา ได้แสดงรสธรรมเตสนาเสร็จลงเมี้ยนแล้ว ศรัทธาตังหลายจิตใจ๋ผ่องแผ้ว ยอยกไม้ตานขอบุญกิ๋นบุญตานตังหลายแล จุ่งได้เผื่อแผ่ปกปักและฮักษาคุ้มครองจิ่มเจ้า เก๊าเหง้ามูลศรัทธา สมณะศรัทธา มูลศรัทธา ผู้ข้าตังหลายหื้อได้อยู่ดีมีสุข สัพพะตา สัพพะตา สัพพะเคราะห์ สัพพะภัย เคราะห์ตังในขอหื้อถอยออก เคราะห์ตังนอกขอหื้อหนี เคราะห์ราวีแก่กล้า เคราะห์ตังหลังอย่าได้มาทา เคราะห์ตังหน้าอย่าได้มาติด เคราะห์ปาผิดเป๋นโต้ษ เคราะห์ร้ายโปรดสักกั๋น เคราะห์ละอันปันละสิ่ง ขอหื้อม้วยมิ่งคาไหลเป๋นต้น เคราะห์จังไรติดแปด เคราะห์กังแวนาติดตน เคราะห์กังวลไหลซ้ำ เคราะห์ร้ายพร่ำหิงสา เคราะห์นานาไหลหลาก เคราะห์ผิดปากผิดกำ เคราะห์เป๋นลำมาไก๋ เคราะห์หวัด เคราะห์ไอ เคราะห์ฮ้อน เคราะห์ไหม้ เคราะห์ไข้ เคราะห์หนาว ปาปะเคราะห์ตั๋วร้ายต่างๆ นานา ขอตกไปตวยกำปาก ลากไปตวยกำปอน ถอนไปในวันนี้ยามนี้ ตกไปอยู่ในหูถู ถูไปอยู่ในหูตุน อย่าได้บาบุญขยุกขยัก บุญมนุษย์สโลกโลกา นับต่อแต่นี้สืบไปเมื่อนา คือมูลศรัทธาผู้ข้าตังหลาย มีอายุปี๋ อายุเดือน อายุวัน อายุยาม ประกอบไปด้วยจุกปี๋ จุกเดือน จุกวัน จุกยาม หลับขอหื้อได้เงินหมื่น ตื่นขอหื้อได้เงินปัน ฝันขอหื้อได้เงินร้อย ซื้อหวยถูกรางวัลตี้หนึ่ง จิตใจ๋แฉ่มชื่น แลบล้วนเจยบาน สมดังกำมักกำผาถนา จุเยี่ยงจุประก๋าน จะไปติสสะตังสี่ ติสสะตังแปด เตียวพัดเวทหนเหนือของใต้ ขอจุ่งปลอดภัยจากพายุอันตรายต่างๆ นานา อยู่มีจุกมีใจ๋ ไปมีจุกมีลาภ มีอานุภาพผาบแป้ชนะข้าศึกศัตรู มาดแม่นจักเฒ่าชะแลจักแก่ชราลงไป ขอหื้อเป๋นคนมีก๋ำลังวังชา แข้งขาบ่ปวด ตั๋วบ่เมื่อยไข้ อยู่เป๋นร่มโพธิ์ไทรกับลูกกับหลาน อายุมั่นยืนนาน สลีดีคา วันนาเตี้ยงเต้า 120 ขวบเข้าวัสสา สมดังกำมักกำผาถนา จุเยี่ยงจุประก๋าน สมนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สมดังบาทคาถาบาลีพระพุทธเจ้ากล่าวว่า สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ภวตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถีภะวันตุเต อายุวัณโณสุขังพลัง โอ้ย ใจ๋ดีอะ สาธุ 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 ฟังก็มาเอ็กมาเอียวตังหลังธรรมาสน์นี่ ไอ้ยักษ์นึ่งเอ็กนี่นะ มาย่ำต๋อนสุดท้ายนี่มันได้ ต๋อนต้นนี่มวยหัวอยู่น่ะเนาะ เอาเวลาต๋อนต้นมาบวกต๋อนท้ายเนาะ ท่านอาจ๋ารย์ ตุ๊ปี้เก๋ วัดเปิ้นนี่ก็ลำบากอยู่เนาะศรัทธา เพราะว่าเปิ้นไปตี้ไหนเปิ้นบ่ค่อยบอก บ่บอกคนอื่นว่าตี้วัดก่ำลังเยียะ ก่ำลังสร้างหยัง วิหารเปิ้นยังบ่ได้ปูกระเบื้องกำเตื้อ แม่เลี้ยงหมู่เฮาถูกหวยรางวัลตี้หนึ่ง ผาถนาไปปูกระเบื้องวัดห้วยแหนเนาะ อาตมาก็ตั้งใจ๋เหมือนกั๋น แล้วก็เปิ้นแป๋งซุ้มประตู๋ บ่ได้มุงหลังคาเตื้อเดียว ฮู้สึกว่าผ่านฝนมาแล้วสองฝนละ ก็เป๋นห่วงเปิ้น อันทีแรกว่าจะเอาผ้าป่าไปเดือนเนี้ยเนาะ เดือนหน้าตี้จะเถิงนี่ผ่อแล้ว เวลามันบ่พอดี ศรัทธาก็เลยว่าจะเอาเป๋นกฐินไปจ้วยเปิ้น อาจ๋ารย์ กฐินวันตี้เต้าใดก่อ กฐินวันตี้เต้าใด วันตี้ 23 เดือนตุลาเน่อ ศรัทธาปี้น้องตะปิ๋ว เอารถตู้ไปกั๋น ปี้น้องศรีหมวดเก๊า ปี้น้องหมู่เฮาไปกั๋นหมด เฮาไปตานกฐินตวยกั๋นวันตี้ 23 เน่อ เนาะ ไปจ้วยเปิ้นเหียกำเนาะย่าเนาะ โอ้ ขนลุก แม่ย่าก็งอกหัว แม่เลี้ยงใหญ่ก็งอกหัว เฮามีหวังแล้วเนาะ ไปหันกับหูกับต๋าจะได้มีความฮู้สึกว่า โอ้ เปิ้นลำบากแต๊ ไปจ้วยเปิ้นเนาะ ต้านอาจ๋ารย์เสน่ห์กาลมต้องใค่ฮอมเต้าใดอะ ไปตี้ไหนเต๋มย่ามเต๋มย่ามเน่อ เสน่ห์เปิ้นนักเนาะ ก็ไปจ้วยกั๋น คราวก่อนไปจ้วยต้านอาจ๋ารย์ซื้อตี้แล้วละ ต๋อนนี้เปิ้นก่อสร้าง สร้างกุฏิเนาะ ก็ใก้จะเสร็จแล้วเนาะอาจ๋ารย์เนาะ แหมบ่เมินก็ได้ อันเน่อศรัทธา อันนี้มันอย่างใดนี่ อันก็จ้วยต้านอาจ๋ารย์เสน่ห์กาลมพ่อง ตุ๊ปี้ต้อมเนาะ แล้วก็ตุ๊ปี้เก๋ตวย วันตี้ 23 เดือนตุลาเนาะย่าเนาะ แบตมันหมดครับ อาจ๋ารย์ มัน คลื่นมาอย่างใดบ่ฮู้ ศรัทธาเนาะ ต๋อนนี้ก็จุลปลเนาะ ผูกตี้ 5เนาะอาจ๋ารย์เนาะ เปิ้นก็ห้าของหก ของเตศน์มหาชาติผูกตี้ 6 ก็วันนี้ต้านอาจ๋ารย์เสน่ห์กาลง